염려할 거 없다니까 그런다. 천하 없는 사람이 와도 은표 못 데리고 가게 할 테니까 걱정하지 말아요. 그쪽에서 법으로 나오겠다고 하니까 그렇죠. 법으로 나와도 상관이 없단 말이야. 은표 애비가 양육권을 포기한다는 각서만 써줬다 하면은 누구도 그 집에서 못 데리고 가요, 은표. 그래요? 은표 애비가 은표 해리비 죽기 전에 약속을 했대요. 은표 애미 호적이 올려주기로. 그럼 됐네요. 난 은표 뺏기면 어쩌나 하고 속으로 어찌나 걱정을 했던지. 쓸데없는 소리. 아, 우리가 아무리 힘이 없어도 그 은표 하나 못 지켜주겠어? 서가 생각해서라도 그러면 안 되지. 안 그래, 금천 때? 에? 그럼요. 나도 은표가 내 핏줄 같구만요. 힘을 합해야지. 암, 힘을 합해야 하고 말고. 저거 봐, 너. 그만 일어나세요. 당신 여기 있으면 또 은표 데리러 올 거예요. 얼른 일어나세요. 저 죽는 걸 보고 싶지 않으면요. 민지 엄마 만나서 얘기할 거야. 다른 사람 몰라도 민지 엄마는 나를 이해해 줄 사람이야. 왜 그런 바보 같은 소리를 하세요? 난 당신 두고 떠날 수가 없어. 민지 엄마는 나 없이도 잘 살 거야. 민지도 컸어. 오히려 난 짐밖에 되질 않아. 저도요. 당신 없이도 살 수 있어요. 샴자야. 그래. 자신이 없어. 옛날에 난 이 세상 어디에도 없어. 아니에요. 당신 옛날처럼 대학 교수 되고요. 얼마든지 성공할 수 있어요. 지금의 내가 좋아. 지금의 내가 더 편하고 좋아. 그냥 이대로 살았으면 좋겠어. 은표 아버지, 당신 마음 알아요. 당신이 가기 싫어하는 것도 이해할 수 있고요. 저하고 있는 게 더 편하겠죠. 7년을 같이 살았으니까요. 당신이 누군지도 모르면서 저하고 7년을 같이 살았어요. 그러니 편하겠죠. 저 좀 보세요, 은표 아버지. 저한텐요, 행복한 기억밖에 없어요. 당신하고 살면서 너무나 행복했어요. 그걸로 충분해요. 교통사고 난 당신 내가 돌봐주고 그런 거요. 그걸로 다 갚은 거예요. 샴자야. 제 얘기 먼저 들어보세요. 민주 어머니 생각해보세요. 그동안 얼마나 힘들게 살았을까 생각해보세요. 당신 기다리면서 행복하게 산 거 아니잖아요. 하루도 편하게 산 날 없었을 거고요. 그동안 얼마나 많은 눈물을 흘리며 살았을까 한번 생각을 해보세요. 제가 물러나야죠. 더는 민주 어머니 눈물 흘리는 거 못 봐요. 민주 엄마 나 없이도 살 수 있어. 민주 엄마 당신 없이 못 살아요. 당신 없이 살 수 있었으면 지금껏 기다리지도 않았을 거예요. 당신 사랑하니까 죽은 사람 기다린 거 아니에요. 당신 없이 살 수 없으니까 기다린 거예요.
여잔 그래요. 사랑하면 여잔 평생이라도 기다릴 수 있는 거예요. 당신도 기다릴 수 있어. 죽는 날까지 날 기다리면서 살 거냐고. 난 안 그래요, 여보. 난 당신 안 기다려요. 사랑하면 죽는 날까지 기다린다면서. 내가 당신 어떻게 기다려요? 당신 딸도 있고 부인도 있는데요. 저 몇 년 있다가 재혼할 거예요. 우리 아버지처럼 남의 자식, 제 자식처럼 키워줄 남자 만나면요. 물론 당신 못 잊겠죠. 그래도 잘 살 거예요. 은표 있잖아요. 은표 잘 키워야죠, 저는. 은표 다 크면 당신한테 보내줄 거예요. 지금은 은표 못 보내요. 엄마 얼굴 잊을 수가 없는 나이인데 어떻게 당신 집에 보내요? 그럼 은표 성격 삐뚤어져요. 염려 마세요. 은표 잘 키울게요. 성격 삐뚤어지지 않게 건강하게 잘 키울게요. 그러니까 은표 걱정은 하실 거 없어요. 그래서 그러는 거 아니야. 나 때문에 그래. 내가 당신 없이는 못 살 것 같아서. 당신이 그랬잖아요. 혼자 사는 법을 배우라고요. 당신 없이 사는 법을 배우라고요. 당신도 그래야죠. 당신도 나 없이 사는 법을 배워야 돼요. 하루에 조금씩만 절 지워가세요. 그렇게 조금씩 지워가다 보면 서연자란 여자 다 지워질 거예요. 물론 그래도 생각은 나겠죠. 생각나는 건 뭐 어때요? 생각나도 추억 같은 거면 괜찮잖아요. 저도요, 당신 지우면서 살게요. 하루에 조금씩 지울게요. 그래서 당신 생각나도 그냥 웃을 수 있게 되면요.